أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ ގިނަގުނަ ވެގެންވާ ހެޔޮކަން، އޭގެ ތެރޭގާ ކައުސަރުއޭ ކިޔުނު އާރުވެސް ކަލޭގެފާނަށް ދެއްވީމެ. ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް ކަލޭގެފާނު ނަމާދު ކުރައްވާށޭ، އަދި ޤުރުބާން ކުރައްވާށޭ. ހަމަ ކަށަވަރުން ކަލޭގެފާނު ކޯފާ އިސްކުރުވާ މީހާ އެއީ ހުރިހާ ހެޔޮކަމަކުން ކެނޑިގެންވާ މީހާއެއް.